Ok, giờ đây là ở này là dương mau bắt to rừng dương ban pin code pi Google nè nó về đây Google ơi nhà pin code tam mail một trăm dương thảประมาณ ngày tiết ở dương để do pin codeនៅprice này nè lỡ account nhóm này Google ban nhà mà hơi nè Google Accent thế nè pin code support bảo vệ bạn nè hãy nick một dương lấyទូរស័ព្ទយើងពេលបានមកគឺខាងប្រៃសណីគេតិកតងមកយើងទៅយកហើយឥឡូវខ្ញុំបើកណាខ្ញុំបើកមើលបើកមកនេះឃើញគេដាក់យក pin ណាអូខេនេះគឺជាទម្រង់នៃសម្បត្តិដែលក្រុមហ៊ុន Google ផ្ញើមក Google Adsense គេដាក់យក Google Adsense Personal Identification Number PIN ដាក់ Welcome to Google Adsense to enable payment for your account please follow this step អញ្ចឹងទី1គេឲ្យចូលទៅនេះចូលទៅអាសយដ្ឋាននេះហើយ 2 គេឲ្យ click លើ gear icon រូបកងចាក់នេះ payment យើងពេញ payment ជ្រើសរើសធនាគារដែលយើងត្រូវបើកឬអីឥឡូវយើងប៉ុណ្ណឹងខ្ញុំបង្ហាញវីដេអូមុនឲ្យអស់ហើយឥឡូវសំខាន់ pin code នេះអូខេយើងមកវាយ pin code នេះបញ្ចូលទាំងអស់គ្នាទៅ 9903 យើងចុចលើនេះក៏បានឬចុចលើកន្លែងនេះក៏បាននេះ pin នេះ 9903 ហើយយើងចុចលើប៊ូតុង submit pin អញ្ចឹងនេះគេដាក់ thank you for pin has been load បាត់អញ្ចឹងយើងបំពេញឈ្មោះយើងតទៀតមកហើយនេះ contact phone save មកអូខេអញ្ចឹងតែប៉ុណ្ណេះយើងអាចបើកលុយបានហើយនេះគឺព័ត៌មានរបស់យើងនេះគឺប៉ុណ្ណឹងយើងអាចដកលុយបានណាដោយសារខែនេះខ្ញុំរកអត់ទាន់បានគ្រប់$100ចឹងអត់អាចទៅដកបានទេnhững khai cáo nhằm ai rồi ban cục những chơi rơi do gì và Western Union làm bay thuê cả đọ lùi đây từng áo nắng nhằm ban và hai đã đó nên là video môn ru dày này chẳng nó về đây nè đó nè ban pin code មកពី Google មកគឺអាចអនុវត្តតាមវីដេអូដូចខ្ញុំបង្ហាញមិញនឹងបានសូមអរគុណចាសូមបញ្ចប់វីដេអូនៃការបញ្ចូល pin code តែប៉ុណ្្នឹងចា